นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เจริญพร มาเห็นหน้า โยมศรัทธา พี่น้องใหม่ พี่น้องเหนือ พี่น้องใต้ ไหลเข้าวังมา ละโยมพ่อหลวงเด้อแม่ป้า หน้าบ่าวตั้งเอา มวลสิกาคณะนาง หมู่สตรีทั้งสาวน้อย ละมารอคอยเอาใจตั้งละ โยมทั้งหลายมารอฟังนักเทศน์ดังคณะใหม่ละ หากญาติโยมพ่อโยมแม่ยังจื่อจำพวกลูกหลานบ่ได้ หลานสิให้ดอกที่นำ สำนักเทศน์เสียงร่มโพธิ์ทอง สองฝั่งโขงที่คนซาหยุดจนว่าเทศน์ม่วนเดาเหลือหลาย มาละเด้อคุณยายนักเทศน์ดังมาถึงแล้ว ละขอเชิญเด้อพ่อแม่แก้วหยับเข้ามารอมเนือง ละมาตะแม่ มารับฟังนั่งเบิ่งหน้าอยู่ใกล้ๆ สมใจท่านว่าอยากเจอนะ ละมวลสิกาคณะนางหมู่สตรีทั้งสาวน้อย ละมารอคอยเอาใจตั้ง โยมทั้งหลายมารอฟังนักเทศน์ดังคณะใหม่ ละเพิ่นอาจารย์พิมพาน้อย บ้านสงเปือย ตำบลยาง อำเภอบรบือ จังหวัดมหาสารคาม ถิ่นฐานอารยธรรม ผ้าไหมล้ำเลิศค่า ตักกศิลานคร อ่อนซอนกองยาวชาวว่าปี ให้จำเข้าใส่มโน มันแก้วมากเหลือ เกลือนั้นมากมี อำเภอบรบือเด้อพี่น้อง ให้ฟังร้องคู่สู่คนนะ และในตอนนี้ ฮ้ายกะอย่าฟ้าวตี ดีกะอย่าฟ้าวย่อง อดสะหลองซิมส้มบักนาวสีดอกหวานเวอร์ ต้นต่างต้นมันอังส้มดอกต่างกัน มันอังแซ่บดอกต่างกันเองนะ เทศน์แก้เซ็งยามมื้อแลงซื่อๆดอก ก่อนสิทำวัตรน้องนิวเอ้ย นมัสการพะนะ ฝนตกบ่ อยู่พี้กำลังครึ้มน้องนิว ผู้บ่าวทางอำเภอ อยู่ชัยภูมิเหมือนว่าเคยวนไปเทศน์อีกเทื่อหนึ่ง และในตอนนี้เป็นจังใดกะโยมเจ้า หนักหรือเบาพวกเจ้าว่า สมคนลือ สมคนซาว่าเป็นดาวระยับฟ้า แสงจ้าทั่วอีสานแน่บ่น้องนะ เพิ่นกะยังว่านั่นเด้ สิจี้หอยต้องมีครู สิจี้ปูต้องมีเหยื่อง บ่เปลืองไฟดอกสินทานนะ เปิดตำราตำนานบทนิทานสอดคล้อง คือสายโซ่บ่โง่คน ละฟังกันมาตั้งแต่ต้น แต่ต้นผลงานเด่นเห็นประจักษ์ โปรดตึกตองให้มันคัก ภาคประเด็นคงเห็นฮู้นะ อย่าได้หลับตาสู้ บ่มีครู บ่มีวาด คันประมาทพลาดพลั้ง ภาษิตอ้างบอกว่าตาย เพิ่นก็ยังว่านั่นเด้น้องนิว คันไวปากมันเสียศีล คันไวตีนตกต้นไม้ โบราณกล่าวเตือนสอนนะ สามอาจารย์เลี้ยงคำก่อน แยกตอนธรรมในคุณค่านะ ฟ้าใหม่ชัยมงคล และในตอนนี้โบราณกล่าวเตือนสอน สามอาจารย์เลี้ยงคำก่อน แยกตอนธรรมมีคุณค่า แจกปัญญาลงให้เติมลงไปปานำกัน และ ส กวี ผู้ประพันธ์ผู้สรรหาเรื่องนี้ กวีให้เทศนา เจ้าหัวล้านกับเณรน้อย เณรน้อยกำลังมาสิทำวัตร เทศน์จนอิดเอื้อนลา หวังมาเพื่อเตือนสอนละ สามอาจารย์เลี้ยงคำก่อน แยกตอนธรรมมีคุณค่า แจกปัญญาลงให้เติมลงไปปานำกัน และ ส กวี ผู้ประพันธ์ผู้สรรหาเรื่องนี้ กวีให้เทศนา และในตอนนี้ ขอบพระคุณผู้เขียนก่อน ก่อนเสนอสนองให้ละ ส กวีเป็นผู้เขียนมาไว้ เพื่อเตือนใจให้เจ้าตื่นละ เจ้าหัวล้านทั้งสี่ทั้งห้า เป็นผู้เล่าภาคพื้น แสดงเรื่องดอกต่อเสียงนะ จบบทบาทบ่อนเบื้อง บ่อนเบื้องเสียงสิอวยลาลง สิขอปลงนิทานไขไว้แต่พอดอกเพียงนี้ ขอให้มีสุขล้น หมดทุกคนเจริญโชค โรคกะอย่ามี ผีกะอย่าพาน มันกะอย่าต้องไปหายให้ไปพัง สุขบวรพรประเสริฐให้อยู่ยัง อยู่ยังมาแนบนำในสนองสมใจปอง มโนหมายเจตจำนงดอกเอาไว้นะ ละคุณพระไตรให้ปกป้อง ประสบผลให้ลือเลิศ คืออายุ วรรณะ สุขะ พละ ขอให้มีแก่เจ้าศรัทธาท่านผู้แต่งทาน แม่ดาสิงหราช บ้านบ่อเหล็ก หลัก 36 เมืองไซธานี สถานีนครหลวงเวียงจันทน์ เพิ่นก็มาชมตอนละ สิอวยพรดอกสอนโต ให้อยู่ดี ให้สำบายเด้อแม่ตุดาเด้อ ทั้งฟ้าใหม่ชัยมงคลทั้งร้อยเอ็ด ให้อยู่ดีทั่วหน้า ศรัทธาเจ้าผู้รับฟัง ก่อนสิจากพวกพี่น้อง ดอกหลายญาติดอกโยมหนี สิได้เสริมพาทีดอกต่อไป ดอกไปซอยนะ เอาก่อนใดว่าติแม่ใหญ่ เอาก่อนลาวดีก่อนตายเบิ่งกันนะพวกผู้เจ้า ศรัทธาเจ้าผู้รับฟัง และในตอนนี้ ลมหัวใจครั้งสุดท้ายละ กำลังแล่นดอกมาถึง หลวงพี่เอ้ย อีกบ่เออ นั้นโดนจะต้องตายดอกเว้ย หูได้ยินแต่เสียงเว้าของหลวงพี่ ว่าตา หลวงพี่เอ๋ย หลวงพี่ขา หลวงพี่ขา หยับเข้ามาใกล้ๆ ให้ลาวดี ได้เอิ้นสั่ง เป็นใดน้อ หลวงพี่เลวตะ ทางวัดหนองบัวน้อย โอ้ย ขอยืมเงินแหน่ เงินหมดแล้ว บ่มีงานเทศน์ หลวงพี่เอ๋ย ก่อนสิจากหลวงพี่ในคราวนี้ คือสิขอนำหลวงพี่นิวทั้ง ชัยภูมิเนาะ เอาส่ำนี้ล่ะเนาะผู้ข้าเนาะ สิทำวัตรแล้ว งานกฐินได้ 30 งานแล้วเด้อ บ้านหนองบัวน้อย วันที่ 4 วันที่ 4 ได้ฮอดห้างานแหม วันที่ 4 พฤศจิกา บ่ตายบัดทีนี้ บ่เป็นคนดอก ขอบบุญขอบคุณหลายๆ เด้อ พ่อแม่ครูบาอาจารย์ ติชมได้เด้อผู้ข้าเด้อ เพราะว่าอัน พอดีตัดหญ้ามาเมื่อยๆ คือเลยแก้เสียงหั้นนะ พอดีสิพาเณรน้อยอัน ไหว้พระยามมื้อแลง ทำวัตรยามมื้อแลงอยู่ศาลากลางน้ำ ขอฝากด้วยนะครับ หนึ่งไลค์หนึ่งแชร์ ขอให้มีความสุขความเจริญสุผู้สุคนเด้อ โอ้ย บ่เอิ้นดอก บ่ให้ไปนำดอกผู้เฒ่าน่ะนะ เฒ่าแล้วให้ปั้นพญานาคอยู่วัดบ้านหนองบัวน้อยซะ ปี 68 สิได้จ้างอีกสองงานครับ สาธุ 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 หน้าช่วงเทศกาลคือต้องบอกไว้เด้อครับเด้อ หน้าช่วงเทศกาลก็คือช่วงปีใหม่แล้วก็สงกรานต์ก็คือปีหน้าเต็มหมดแล้ว เพราะว่าญาติโยมเพิ่นได้มาว่านิมนต์ไว้ แล้วก็มัดจำเรียบร้อยแล้วครับ เพราะว่าเขาเจ้าก็ย้านบ่ได้คือกัน ขอฝากบุญ ขอขอบบุญขอบคุณพ่อแม่ครูบาอาจารย์ แล้วก็เพื่อนๆ แล้วก็มวลสานุศิษย์ผู้ที่ได้รับชมรับฟังมื้อนี้ เอา มื้อนี้ส่ำนี้เนาะผู้ข้าเนาะ ขอความสุขสวัสดีจงเกิดมีแก่ญาติโยมสู่ผู้สู่คน มื้อนี้ฝนก็จะมาตกทางใด มื้อนี้ก็ครึ้มๆ มาเทิงฟ้าฮ้อง อายุมั่นขวัญยืนเด้อ ญาติโยมสู่ผู้สู่คน ตลอดแม่ดาทางบ้านหลัก ทางบ้านบ่อเหล็ก หลัก 36 เมืองไชยธานี นครหลวงเวียงจันทน์ สำบายดี รักษาสุขภาพด้วยแม่เด้อ สาธุ สาธุ